อยากทราบว่า ก่อนคือว่านี่มีจุดสูงบั้งไฟตาไลเนาะ ครับผม ที่ไปที่มาเป็นจั่งใดจั่งมีจุดให้ ที่ไปที่มาเนี่ย เฮ็ดบั้งไฟหางนี่มันจุดสูง มันเหีย มันต่อกัน แนมบ่เห็น ครับ ก็เลยคิดค้น เอาบั้งมันขึ้นมันเห็น ไว้ให้มันเหีย เขาบอกให้มันเหียนี่คือ ครับ เสียแม่นบ่ ครับ ไผได้เวลาหลายก็ผู้นั้นเนี่ยได้กิน ก็ได้กิน เออ ได้รางวัลที่หนึ่ง ปีนี้เรียกว่าได้จักปีแล้วครับผม หกแล้ว บั้งที่ 12 บั้งใหญ่ เห็นแต่บั้งหานี่ ครับ สองบั้งแล้ว สองบั้ง สองบั้ง แต่ 12 ปีแล้ว มื้ออื่นนี่อยากให้พี่น้องเห็นแล้วว่าเขามีบั้งไฟรุ่นใดเนี่ยครับผม บั้งไฟแสน 3 เมตร มันจะบั้งครับ ครับ ก็ 54 บั้ง 54 บั้ง ครับ บั้งแข่งขัน รางวัลที่หนึ่งก็ 18,000 โอ้ 18,000 ครับ ก็ลดลงมา 18,000 15,000 ก็ 14,000 ครับ ย่อยก็รางวัลละ 5,000 สองรางวัล เพิ่นเอาเกณฑ์ในการเป็นกำหนดทุกปีนะครับผม ทุกปีต้องวันที่ 20 21 เดือนครับ ทุกปี ครับ ของทุกปี เสาร์ที่ 3 เสาร์ที่ 3 ของเดือน ของเดือนพฤษภาคม ไม่ เสาร์ที่ 2 เออ เสาร์ที่ 2 เสาร์ที่ 2 เดือน เดือน 6 เดือนพฤษภา เดือนพฤษภาเนาะ ครับ ของทุกปีนะครับผม ครับ แต่ปีที่ แต่ละปีปีก็ถือเท่าไหร่เนาะ แล้วปีถือ ลางเทื่อก็ถือ 19 20 แล้วก็ลางเทื่อก็ถือ 20 21 ปีนี้ 20 21 อ๋อ ครับ เออ มันก็บ่ถึงวันที่เท่าไหร่ ว่าเพิ่นเอามื้อนั้น เสาร์นั้น อาทิตย์นั้นอยู่ ครับ ผมถามหน่อยครับ โอ้ จะฮู้ครับนี่ ฮู้ระบาย ฮู้ระบายหก โอเคครับพี่น้องครับ นี่ครับ ใส่ พี่น้องครับ 12 บ่ครับ ก็ ก็ 10 เป็นเหล็กที่สี่ครับ เหล็ก โอ้ ที่พวกเป็นเหล็กที่ขาด อ๋อ มันใหม่ก็เลยหน่อยเด้ พวกใหม่คือพวกไม่ห่างเด้ เขาเอิ้นตะไลยี่ ครับ ตะไล 20 ผ่านเนาะ ครับผม ครับ ครับ เดี๋ยวนี้เพิ่นจะลองครับ 52 ลำ 52 ลำ ครับ อ๋อ พี่น้องครับ ครับ กาย 100 เป็นสองลำ ครับ งานประเพณีบุญบั้งไฟตะไลยักษ์บ้านกุดหว้า ครับ ครับ ครับพี่น้องครับ เบิด 54 ลำ เดี๋ยวมื้ออื่นเพิ่นสิจุดนะครับ มาบ้างแล้ว คือตัว ครับ 200 ตัว ติดลมเรียบร้อย 200 ตัว ครับ เที่ยวนี่ที่ว่าใน 200 220 220 ครับ เดี๋ยวปีนี้มาลองเบิ่งครับ เพิ่นเฮ็ดบั้งใหญ่ครั้งแรก ล้าน คิดว่ามันน้ำหนักหลาย มันก็บ่ฮอดอะ 10 ล้าน ก็มันจะยังไงครับ ครับ ไว้มันก็ติดอยู่เนาะ ครับ ขนาดนี้เลยใช่ไหมครับ ฝากพี่น้อง ถ้าคิดได้ คิดในใจ คิดในใจ แต่มันเป็นไง ใช้เวลาเฮ็ดโดนบ่ครับ ใช้เวลาในการเฮ็ด เดือนพอดี เดือนหนึ่งพอดีเนาะ สมมุติว่าอัดอยู่เดือน เฮาเตรียมเฮาหยัง 2 เดือน เตรียมอุปกรณ์ นี่แหละครับ เจ้าฉบับเพิ่นช่างแดงเนาะครับเนาะ ครับ นี่แหละครับ ช่างแดง ช่างแดง ครับผม ครับ นะครับ ตัวจริงเสียงจริง กุดหว้า เดี๋ยวมาลุ้นกับเพิ่น เดี๋ยวให้ทั้งอาจารย์ช่างเพิ่นพาชมจุดอื่นๆ นะครับ ครับ เป็นการพาห่มตะไลล้านบ่ครับ ตะไลแสน อ๋อ ห่มตะไลแสนนะครับ บั้งแข่งครับ บั้งแข่งอยู่บ้าน โอ้ ชิงเงินรางวัล เป็นการพัดลม ไปก็บางทีถือว่ามันเป็น ครับ ลมตะไลแสน อันนี้อ่ะ เป็นเนี่ย นะครับ ซึ่งเป็นขั้นตอนหนึ่งนะครับ เป็นบั้งไฟ ส่งประกวดชิงเงินรางวัลอยู่บ้าน ส่งประกวดสี่บั้ง เป็นบั้งไฟส่งประกวดของเพิ่น หมู่บ้านเพิ่นนะครับ พูดว่า รอลุ้นรอติดตามเอาใจซอยเพิ่นนะครับ สำหรับบั้งไฟตะไลแสนที่สร้างแดง ลงที่ ต่อไปแนว ครับ ตอนนี้ก็ถึงเวลานำบั้งไฟ 20 ล้านนะครับ ที่สร้างแดงเพิ่นนั่นแหละครับ เข้าสู่ฐานจุดแล้วนะครับ ใจชมใจเล่าไปนะ ใส่เทียนนะครับ 20 ล้าน